మీ ఇంట్లో ఎవరైనా గురక పెడుతున్నారా? కొన్ని టెక్నిక్స్ ఫాలో అయితే గురక రానే రాదు. ఇలా చేయండి. నాలుక ఎక్సర్సైజ్ చేస్తూ గురక తగ్గించుకోవచ్చు. నాలుకకు గురకకు ఏం సంబంధం అనుకుంటున్నారా? నిద్రపోతున్నప్పుడు గొంతు వెనకాల నాలుక అడ్డుపడటం వల్ల గురక వస్తుంది. నాలుకతో ముక్కు చివరి భాగాన్ని అలాగే బుగ్గల ఇవతలి వైపు అవతలి వైపు తాకించడానికి ప్రయత్నించండి. ఒక్కో వ్యాయామాన్ని 20 సెకండ్ల చొప్పున కేవలం 10 సార్లు చేయాలి. దీంతో నాలుక కొంచెం దృఢంగా తయారవుతుంది, మొద్దుబారుతుంది, తేలికగా వెనక్కి జారటం అందువల్ల తగ్గుతుంది. అయితే గురక తీవ్రంగా ఉంటే మాత్రం నెగ్లెక్ట్ చేయొద్దు. వెంటనే డాక్టర్ని మాత్రం కలవాలి.